การชดเชยบุญคุณพ่อแม่อันสูงสุดคือการนำเข้าสู่พระรัตนตรัย เบิดหายกันเลย บ่มีหนี้มีสินค้างตกค้างต่อกันอีก ส่วนเขาสิเอาหรือบ่เอาก็ซ่างอันนั้น เข้าใจบ่ยายนวล เอาบ่เอาก็ตามเด้ จะไปงึดเนาะ เที่ยวเวียนว่ายตายเกิดมานี่มันพอแฮงแล้วเด้ นั่นแหละ เขาสิฟังหรือบ่ฟังก็ซ่าง เขาสิว่าจั่งใดก็ซ่าง ว่าไปโลด เฮ็ดไปโลดนะ บอกว่าเอา มันยากอยู่เด้ สิไปแนะนำผู้เป็นพ่อเป็นแม่เข้าสู่พระรัตนตรัยได้ ให้ถือเอาพระพุทธเจ้า ให้ถือเอาคำสอนพระเจ้า เดินและทำตามธรรมะคำสอนพระพุทธเจ้านะ มันยากอยู่ แต่ว่าก็เฮ็ดไปนั่นแหละ เขาจะเอาบ่เอาก็ซ่าง คือกันนั่นแหละ กับพ่อแม่หาข้าวให้ลูกกิน ลูกมันบ่กิน เฮาก็คือกัน ลูกหาข้าวให้พ่อแม่กิน เขาบ่กินก็ซ่างเขา มันบังคับกันบ่ได้ บางทีเจ้าเล่ห์มารยาเนาะ ทั้งลูกทั้งแม่ทั้งพ่อนั่นล่ะ ฟังดีๆ เด้ มันเป็นตาสลดสังเวชใจของพวกเฮา วิธีระงับเฮ็ดจั่งใดล่ะ แต่มันวางบ่เป็น เฮ็ดบ่เป็น ทั้งบ่กล้าเนาะ อานาปานสติ จบเบิดเลย จบเบิดเลย แม่นหยังเกิดขึ้นก็ซ่าง กูบ่งึดโลด เข้าสู่ลมหายใจ บุบวาบบุบวาบอยู่ในเจ้าของโลด นี่วิธีสิออกจากโลก วิธีสิออก บ่มาเกี่ยวข้อง บ่มาผูกพันกับไผ อยู่ในลมหายใจเท่านั้นแหละ นั่นแหละ การสิไปแก้โดยใช้การวัตถุสิ่งของแก้ แก้บ่ได้ดอก แก้บ่ได้ ว่าพ่อแม่บางคนก็อยากได้สมบัติ จนว่าบ่พอบ่เป็น เอาให้เท่าใดมันก็บ่พอดอก ลูกก็คือกันนะ สองอย่างนี่เสมอกันเด้อ พ่อแม่สิหาให้ลูกเท่าใดมันก็บ่พอคือกัน ลูกสิหาให้พ่อแม่เท่าใดมันก็บ่พอคือกัน มีแต่ธรรมะเท่านั้นจึงสิพอได้ แต่ว่าส่วนธรรมะเหล่านั้นน่ะ มีตั้งแต่การว่าแนะนำให้เท่านั้น ส่วนเขาสิทำหรือบ่ทำ ทั้งลูกทั้งพ่อทั้งแม่นั่นแหละ เรื่องของไผของมันเลย แบบต้องวางจิตให้มันเป็น วางมันเป็นโลดนะ เฮาสิไปแก้ด้วยวิธีอื่นๆ อันนอกจากธรรมแล้ว แก้บ่ได้ เฮาคิดหาเบิ่งแนวคักเบิด เบิดคักแล้วล่ะ เบิดรอบแล้วล่ะ บ่มีแนวสิแก้ได้ดอก บุคคลผู้นั้นต้องแก้ด้วยตนเอง อัตตาหิ อัตตโน นาโถ เจ้าของเป็นผู้เฮ็ดสิ่งใดไว้ เจ้าของก็ต้องได้รับไว้ นั่นแหละ พึ่งตนเองเด้อ บัดนี้เฮาพึ่งตนเอง เฮาบ่ฮู้ เฮาบ่มีความคิดว่าสิพึ่งแบบใด ก็เลยเอาต้องธรรมะพุทธเจ้า จึงเรียกว่าพึ่งตน พึ่งธรรม คำสั่งสอนพุทธเจ้านะ ธรรมนั่นแปลว่าความจริงของทุกสรรพสิ่งทั้งหลาย ผู้ใดอยากหนีออกจากสิ่งทั้งหลายทั้งปวง อันเกิดแก่เจ็บตาย อันเวียนว่ายตายเกิด อันผูกพัน อันอาลัย อันอาวรณ์นะ หนีออกแบบใดนี่ เพิ่นก็สอนไว้แล้วล่ะ อานาปานสตินั่นแหละ อยู่หั่นแหละ